আমারে আইজ অত সুন্দর লাগে নি? আইজ আমারে, আমি আইজ কইনা দেখাই দিতাম আইজ আমি। বন্ধু, তোরে ওলা সুন্দর লাগে, কিতা কইতাম, যে কোনো ফুড়ি দেখি তোরে পাগল অই যাইবা। বন্ধু, আইজ চল আগে ঘটকর বাড়ি যাই। ঘটকর বাড়ি থাকি ডাইরেক্ট কইনা দেখাত যাই নাকি? ও, আমারে কম সুন্দর লাগে নি? আমারে দেখছান। ও বন্ধু, তোরে ইটা বেতালা সুন্দর লাগে, চল ঘটকর বাড়ি যাই। ও, ও। আও। তুমি আমার কত বালা বন্ধু। ও বন্ধু, আও। ও, ও। আও। হকল কথা হুনো তুমি। ও। বন্ধু, আমার এগু ভিডিও কর। ও, তুই আমার ভিডিও কর, তোরে আমি ওলা বালা পাই। ওই গো বন্ধু, ভিডিও কর। তুই না ভিডিও কর। বন্ধু, তুই রেডি নি? ওই বন্ধু। আচ্ছা, camera start. Hello guys, আইজ তুমার তানো মদন আইজ বিয়া করাত যারগি। তুমরা হকির অকল বিয়া করছলায় নি? মদনর বেটিন দেখলে তুমরা আশুদ্ধ অই যিবা, ওলা ডাইরেক্ট অই যিবা। আমি বহুত দিনে বিয়া এখান জুড়া লাগাইছি, তুমি তাইন দোয়া করিও। মদনে বিয়া করি দিবো। হুনো, হকির অকল, তুমরা তো জীবনে বিয়া করতায় পারতায় না। তুমরা আমারে লাইক কমেন্ট করিয়া উপরেদি উঠাইয়া দেও, যেলা মদন উপরেদি যাইতে পারে, ওলা আমারে বাড়াইয়া দেও। আইজকুর ভিডিও আইজ অনো সম্পাদন অইলো। এলকু আর যাইয়ার গিয়া, ভিডিও শেষ। বন্ধু, ভিডিও বন্ধ কর, এলকু আমরা ঘটকর বাড়ি যাইতাম। চলো বন্ধু। তুই টিভি লাগা। ওই, ওই। ও ঘটক সাব, আবার তুমি সিট মারাইয়া বুয়াত নি? আমার বেটি দেখা দিতায় না নি? হিবলা নু ফোন মারি কইলাম তুমি আইতায়। হে দূর বেটা, তুতলা, তুতলা। তুই আইছো, তোর কইনা বেটি কি গাইতো? তোরা দয়া করি কইয়া তুমি রে বা, আইও রে বা, আইও রে বা, আমার জানে আর জানে না, তুমি আমার আইও। জয় ভাই, জয়। তুমি অত বড় আমার নেকি ওটা, তুমি আমার উরো না, না, আমার উরো কাম নাই। না বাবা, সা, সা। আরে বাপ রে। ওই বেটা, অইছে। আল্লাহ মারবা। ও বেটা, কুসাই। ও বাড়ি আসাই। আচ্ছা, ইয়ার। এই, ইগু কিগু বে? জানোয়ারের বাচ্চা কান থাকি তুলিয়া লইয়া আইলা। বাস, বাস, বাস। তোমার দামান বেটা, দেখতে কম লাগে নি। হেই, দূর বেটা, চুপ থাক। ও বেটা, হুসাইন, আর বাদ দে, মাথা শেষ করিলাই। ও বেটা, করিম, কানো রে, চেয়ার খান লইয়া আসাই। আব্বা, চেয়ার তো ইটার এখান, বসতে খুব বিছাই দিই। अबे साले, नहीं, मैं गाली नहीं दे सकता। फैमिली देखती है, वरना मैं ऐसे ऐसे गाली दूं, ऐसे ऐसे गाली दूं ना, जिंदगी মাথা শুরু করিলাই। তোর নাম কিতা রে? আমার নাম রে বা বসই। আচ্ছা, দামান বেটা, তোমার দুবাইর ভিসা আছে? না, না বা, আমি সিলেট থাকি। তে সরকারি চাকরি একটা আছে? না রে বাবা, আমার কোনো চাকরি নাই। বন্ধু, তোর নি 100K follower আছে, কস না। না বা, আমার 100K follower আছে। আরে বেটা, ফলোয়ার্স থাকিলা বেচা উচা যায় নি, ইতার কেজি কত? আমি প্রশ্ন তিনটা করমু, প্রশ্ন তিনটার যদি উত্তর দিতায় পারো, তে আমি ভাবিয়া দেখমু আমার। আচ্ছা আব্বা। আচ্ছা, আমার ফার্স্টর প্রশ্ন অইলো গিয়া, তোমার মাসিক ইনকাম কত? এ আব্বা, হুনো, কন্টেন্ট যদি ভাইরাল যদি অইতে পারো, তে 20,000 টাকা, যদি অইতে পারো না, তে 2000 টাকা। শেয়ার মার্কেটো উঠা নামা করে, তুমি অইতে না, তুমি অইতে। আচ্ছা রে বাবু বা, আমার 2 নম্বর প্রশ্ন হুনো দামান বেটা, তুমি গরু বেচতায় পারবায় নি? না বা, ইটা আমি পারতাম না। ইটা তুমি কিলা কইলা? আমি ইউটিউবার। আচ্ছা, অইছে। তুমি কুরবানির সময় কিতা করো? হে কুরবানির সময় গরু লিয়া রিলস বানায়। আচ্ছা, আমার মাত না, আমার 3 নম্বর প্রশ্ন অইলো গিয়া, আমার ফুড়িরে আইফোনে ঘুরতায় পারবায় নি? না বা, আমি আইফোন লইয়া যাইতাম। তে আর আইফোনর বদলা ভিভো লইয়া দিলাই না, সেম আইফোনর মতন ক্যামেরা থাকবো। আঙ্কেল, আপনার ফুড়ি ভিডিও বানায়, আমার বন্ধু এডিট করতে পারে, দুইওগে মিলিয়া লাখ টেকা ইনকাম করবা মাসো। তে আর বিয়া অখান দিলাও তারা দুইওটারে। দেখি তোমার লাস্ট মাস ইনকাম কত? আব্বা, ওই দেখো আমি দুই অর্ডার করছি। ওই দেখো, ওই দেখো তুমি। দিত আমার চা খাবা তুমি। আচ্ছা, আমার প্রশ্ন আরেকজন খেয়ে দিত। আচ্ছা, হুনো, সিলেট বিয়া দিতে অইলে তো তিনটা জিনিস লাগে না নি? লন্ডনর ভিসা আছে নি, বা জমিন আছে নি, বা গরু পাঁচটা আছে নি, ইতা তোমার কিচ্ছু আছে নি? আব্বা, ও আব্বা, আমার খালি মন আছে আর ওয়াইফাই ইন্টারনেট লাগে তো নেও, আর আমার কিচ্ছু নাই। এটা নাটক হয়েছিল বাবা বুলি। ইন্টারভিউ শেষ। गाली नहीं दे सकता। আমার ভিতরে আর খালি সময় নষ্ট। ऐसे ऐसे गाली दूं, ऐसे ऐसे गाली दूं ना, जिंदगी भर। দূর, দূর, তোমরা না কি কি আইছো? বেকার না, ইয়া, ওই যে বন্ধু, তুই চিন্তা করিস না, আইজ থাকি বিয়া না অওয়ার ভিডিও বানাইমু, তো বেশি ভাইরাল অইবো। আমার বন্ধু এরকম বিয়া অইতো গেলে আমি সারাদিন ভিডিও এডিট করার থাকি, সবসময় ভাইরাল অওয়ার থাকতাম। আমারে কি কে জো বন্ধু, আমার এই জীবনে আর বিয়া আর অইতো না। এই যে সুরত দেখরে আমার এই জীবনে আর বিয়া অইতো না। ও মা, তোমরা বন্ধ রইছো নি? ফোন আমার। আরে বাপ রে। ও।